చాలా వీడులే ఇక్కడే నా పాల ప్యాకెట్ పోయింది. నేను ఈ కేసు టేకప్ చేసినట్టు ఎవరికి చెప్పండి. గ్లోబల్ స్టైల్ కే కాపీ క్యాట్లే బిల్డప్ ఫుల్ అయినా బిజినెస్ డల్ అంతే కూటికే లేకున్నా సూటుతో హంగామా హీరో వీడు కేసే రాని జీరో గాడు క్యాషే ఉండదు వేటే మారదు హాలీవుడ్ లా యాటిట్యూడ్ బ్రెయిన్ చూస్తే బుల్లెట్ స్పీడు అడ్రస్ తప్పినా ఐన్స్టైన్ వీడురా దొంగతనం జరిగిందా? మీ హస్బెండ్ కి ఎవరితోనో అఫైర్ నడుస్తున్నట్టు డౌట్ గా ఉందా? మీ ఫ్యామిలీలో ఎవరైనా కిడ్నాప్ అయ్యారా? సమస్య ఏదైనా సమాధానం క్షణంలో. అయితే ఆలస్యం దేనికి? ఫోన్ ఎత్తండి, నంబర్ నొక్కండి, కాల్ చేయండి. వీఆర్ FBI నెల్లూర్. క్రైమ్ ని ఐస్ క్రీమ్ లాగా నాకు పడేస్తాం. ఫ్రెండ్స్, మీరు మా మాట నమ్మాల్సిన అవసరం లేదు. ఇప్పుడు మా డిటెక్టివ్ టెక్నిక్స్ ఎంత క్విక్ గా ఉంటాయో మీకోసం ఒక చిన్న డెమో. రేయ్, ఆ క్రిమినల్ తీసుకురండి. నీ పేరు? పి. శ్రీహరి. యు ఆర్ అండర్ అరెస్ట్. చూసారుగా, లైట్ కంటే ఫాస్ట్ గా, కరెంట్ కంటే క్విక్ గా మా సొల్యూషన్స్ మీ వాకిట్లో. రేపు మార్నింగ్ 11 o'clock కల్లా మీరు మాకు కాల్ చేస్తే మీకోసం మేమిస్తున్నాం ఒక ధమాకా ఆఫర్. 11 కి ముందు మీరు మాకు కాల్ చేసి కేసు ఇస్తే మీరు గెలుచుకోవచ్చు ఒక ఫ్రీ డబ్బా. తొందరగా కాల్ చేయండి. ద వరల్డ్ ఫేమస్ డిటెక్టివ్ స్నేహ. టేక్ ఇట్ అవే. స్నేహ, స్నేహ, ఈ అమ్మాయిని కట్ చేసేయండి. ఏజెంట్ సాయి శ్రీనివాస ఆత్రేయ. ఆఫర్ అంటూనే పేపర్ ఆడిస్తాడు సూపర్ లాస్ అయ్యే జోకర్ వీడే ఏజెంట్ అంటేనే పేటెంట్ నాదంటాడే టాపర్ మేకప్ లో ఫ్లాప్ అవుతాడే తెల్ల దొరల వేషం ఉన్న పిల్లగాడే రా దేశీ జసూస్ Zero shadow Bezaleni hero Vidu Kezerani zero Garu kashe undadu Vete maradu Hollywood la attitude Brain juice bullet speed You addressed up in